เสียงวิหคออกมาคอนเฟิร์มยืนยันเป็นที่แน่ชัดแล้ว น้องอ๊ะอายจะปะทะกับน้องคอปเตอร์ในวันที่ 9 วันที่ 10 เป็นแท้แน่นอน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารจากสองศิลปินดังแห่งยุค เป็นศิลปินตัวน้อย เป็นศิลปินนิวเจนเนาะ อีกผู้หนึ่งก็เป็นศิลปินดังประจำของวงเสียงวิหค อีกผู้หนึ่งก็เป็นอดีตศิลปินดังประจำวงศิลปินภูไทเนาะ ก่อนจะไปเว้าถึงเรื่องนั้น ขอทักทายสบายดี FC ทุกๆ ท่าน ปัจจุบันนี้มันอากาศร้อนหลาย จะไปไสมาไส จะออกไปนอกไปนา ใช้รถใช้ถนนให้มีความระมัดระวัง เพราะว่าแดดร้อน มีโอกาสจะเป็นลม มีโอกาสจะเป็นวินได้ง่ายเนาะ ไผจะเดินทางไปใต้มาเหนือ ก็ต้องได้ระมัดระวัง โดยเฉพาะจากนครหลวงเวียงจันทน์จะขึ้นไปหลวงพระบาง ชาวลาวต้องให้คิดหนัก เพราะว่ารถติดเป็นเวลา 2-3 มื้อ ทางบ่สามารถไปได้ พี่น้องทางฝั่งไทยเป็นจั่งใด อากาศสดชื่นแจ่มใสบ่ หรือว่าร้อนหลาย คือกันกับบางภาคอยู่ในประเทศลาวของพวกเฮาเนาะ เรื่องราวมื้อนี้ เฮาได้ยินข่าวกันแว่วๆ มาเป็นที่แน่ชัดแล้ว เมื่อ 2-3 มื้อนี้ ว่าศิลปินตัวน้อย ปัจจุบันนี้ยังบ่มีที่สังกัดเป็นที่แน่นอน หาก็ออกจากวงศิลปินภูไทมาใหม่ๆ หมาดๆ วงของเสียงวิหคก็ลากกะดึงเอาขึ้นมาประชันเสียงกับน้องอ๊ะอาย เพื่อจะดึงเรตติ้งทั้งโตศิลปินของน้องคอปเตอร์และก็น้องอ๊ะอาย เพราะว่าถึงอย่างใดก็ตามเนาะ น้องคอปเตอร์จะมีดราม่า แต่เป็นดราม่าในก่อให้เกิด ลาวมีชื่อเสียง ท่านผู้ชม ถ้าลาวบ่มีดราม่า คนก็บ่ฮู้จักลาว ลาวก็บ่มีชื่อเสียง ถึงจะว่าเป็นดราม่าเรื่องลบๆ แต่คะแนนความค่านิยมของลาวก็หลาย มี FC แฟนคลับที่คอยสนับสนุนเนาะ ครั้งล่าสุดนี่ลาวครอบลาวลาออกจากศิลปินภูไท โอ้ ก็มี FC แฟนคลับของลาวหลายแสนคน พร้อมร่วมแรงร่วมใจลาออกจากศิลปินภูไทและติดตามน้องคอปเตอร์ แต่ว่าปัจจุบันนี้ยังบ่มีวงใดที่จะดึงเอาน้องเข้าไปร่วมงานนำ จนได้ยินข่าวแว่วๆ ว่าจะได้มาขึ้นกับเสียงวิหค มาเป็นแขกรับเชิญ มาประชันเงา มาประชันเสียงกับน้องอ๊ะอาย ว่าซั่น มาฟีเจอริ่งกัน จนเฮ็ดให้คนอื่นสงสัย หรือบ่นี่จะเป็นสัญญาณเตือนละบ่ ว่าเสียงวิหคต้องการดึงเอาน้องคอปเตอร์มาสังกัด เพื่อจะเอาไปขึ้นวงสอง ที่จะเปิดเป็นปีแรกในฤดูกาลนี้เป็นแท้แน่นอน อันนี้ก็เป็นความสงสัยของบรรดา FC แฟนคลับบางคนบางท่านเนาะ ถึงอย่างใดก็ตามท่านผู้ชม เรื่องเก่าเรื่องหลังของลาวบ่เกี่ยว ถ้าลาวมาได้มีโอกาสได้มาร่วมมือ ลาวก็ตั้งหน้าเฮ็ดสิ่งใหม่ๆ ไป ตัวเก่าบ่เกี่ยว แต่ว่าถึงอย่างใดก็ตาม เฮาบ่ต้องกินปูนฮ้อนท้อง เจ้าของวงเพิ่นยังบ่ทันได้เว้าหยัง เพิ่นจะเอาหรือบ่เอาก็เรื่องของเขาเนาะ แต่อันนี้มาเป็นศิลปินรับเชิญ เชิญมาน้องก็มา ถ้าบ่เชิญน้องก็บ่มา การที่เชิญมาเขาก็มีค่าน้ำมูกน้ำมัน ค่าจงค่าจ้างให้ ว่าดีบ่ ดี ดีทั้งสองฝั่งสองฝ่าย น้องก็จะมีเวทีให้หากิน ทั้งเสียงวิหคก็จะได้เรตติ้งสูงขึ้นหน่อยนึง เพราะน้องก็ค่อนข้างว่ามีชื่อเสียง แล้วก็ FC แฟนคลับก็คับคาหนาแน่น ไผสนใจนอกจากเห็นก็สามารถกดเข้าไปทางแฟนเพจของเสียงวิหคก็ได้ ไผมาบ่ได้ก็สามารถเข้ากลุ่มปิดไลฟ์สดเนาะ ราคาก็บ่แพง 100 กว่าบาทซื่อๆ ถ้าผู้ใดสามารถมาได้อยู่มอก็สามารถเดินทางมางานได้ อยู่ที่วัดแห่งหนึ่งท่านผู้ชมเนาะ มอบ่อนใดก็ไปบ่อนหั้น ผู้บ่มอก็เป็น FC ทั้งสองคนก็สามารถซื้อกลุ่มปิดได้เนาะ นำเสียงวิหคของเพิ่น เอา คลิปนี้ก็บ่มีหยังหลาย ก็เป็นข้อมูลข่าวสารของทั้งฟากฝั่งศิลปินตัวน้อยทั้งสองคน เฮาต้องจับตามองน้องคอปเตอร์ บ่ฮู้ว่าจะไปขึ้นเวทีใดกันแท้ครับ แล้วมาเปรียบเทียบใส่ศิลปินยุคนี้ ถ้าเจ้าเป็นคนหน้าตาดี เจ้าฮ้องเพลงม่วน แต่ถ้าเจ้าเป็นคนที่บ่มีกระแส คนก็บ่เอาเจ้าไปร่วมงานนำเนาะ เว้ามาแนวนี้ก็บ่ได้ว่าไปดูหมิ่นดูแควนทางคอปเตอร์เขา คอปเตอร์ก็โอเค ถ้าพวกเจ้าไปฟังลองเบิ่ง เสียงคอปเตอร์นี่คล้ายๆ คือคนลิ้นแข็ง อันนี้ข้อยวิพากษ์วิจารณ์แบบโกงไปโกงมาเด้อ น้องคอปเตอร์เป็นคนที่ค่อนข้างว่าลิ้นแข็ง เวลาฮ้องเพลงแล้วมันคือบ่ถอบ ภาษาลาวภาษาอีสานมันบ่ถอบเนาะ แต่ถ้าตั้งใจฟังดีๆ ถึงจะเข้าใจถึงเนื้อฮ้องของเพลงนั้น แต่อย่างน้อยๆ น้องก็มีกระแสและน้องกระโด่งกระดังเนาะ น้องลงจากวงนั้นแล้ว การที่เสียงวิหคดึงเอาขึ้นมาก็อยากให้กระแสของคอปเตอร์ อยากให้กระแสของน้องอายมาบวกใส่กัน แล้วให้มันดังมันบูมขึ้นมาเนาะท่านผู้ชม แล้วข้อยคิดว่านะ งานของมื้ออื่นและงานมื้อฮือนี่ต้องมีคนเข้ามาเต็มสังกะสีอาญะอยู่แหละเนาะ ทุกมื้อนี่นะเสียงวิหคมีแต่เฉพาะน้องอายกับนกพงศกรก็กินขาดแล้ว แต่อันนี้มีทั้งน้องคอปเตอร์ น้องคอปเตอร์ก็มี FC มากหน้าหลายตา ถ้ากรณีว่าน้องคอปเตอร์มาเจอน้องอายทั้งกลุ่มปิด ก็น่าจะได้ยอดถล่มทลาย และทั้งสนามตัวจริง ก็น่าจะมีคนมาชมจนสังกะสีแตกอาญะเป็นที่แน่นอนเนาะ อันนี้เรื่องราวการเคลื่อนไหวคร่าวๆ และการยืนยันอย่างเป็นทางการ ว่าน้องอาอายจะได้ปะทะกับน้องคอปเตอร์เป็นแท้แน่นอน และบางคนก็ว่า โอ้ย หรือว่ามันเป็นสัญญาณลับบ่ เสียงวิหคจะดึงเอาน้องคอปเตอร์เข้ามาประจำวงสองหรือบ่ อันนี้ก็เป็นการคาดเดาเนาะ ถึงเขาจะเอามาหรือบ่เอามา มันก็บ่ผิดบ่แม่น มันเป็นสิทธิ์ของเขา เขาเป็นเจ้าของวง อีกอย่างหนึ่งเขาจะจัดตั้ง เขาจะสร้างวงใหม่อยู่แล้วในฤดูกาลหน้าที่จะมาถึงนี่ ถ้าเขาดึงเอามามันก็บ่ผิดบ่แม่น เพราะว่าน้องคอปเตอร์ก็ได้ลาลงจากวงเก่าเป็นที่เรียบร้อยแล้วเนาะ เขาสร้างวงใหม่เขาก็อยากได้คนที่มีกระแสมาค้ำมาจูนมาดึงเอาเรตติ้งของวงเขาขึ้น มันก็แล้วสุดแล้วแต่เขานะท่านผู้ชมเนาะ เฮาเป็นคนนอก เฮาก็เพียงแต่สนับสนุนวงที่พวกเฮามัก วงที่พวกเฮาชื่นชอบก็แล้วกัน ส่วนเขาสิเอาไผมามันก็เรื่องของเขาเนาะ เอ้า คลิปนี้ก็บ่เว้ายาวบ่เว้าหลายเด้อ คันไผมักก็เบิ่ง ไผบ่มักแล้วก็เลื่อนผ่านเนาะท่านผู้ชมเนาะ ไผเป็น FC คอปเตอร์ ไผเป็น FC น้องอาอาย ไผมีคำตำหนิติชมแนวใดเนาะ อยากจะส่งข่าว อยากจะตำหนิติชมมานำคลิปนี้ หรืออยากตำหนิติชมไปหาผู้ใดก็สามารถฝากมาใต้คอมเมนต์ได้เนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญบ่ต้องกดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจเบาลาวเนาะ และที่สำคัญไปกว่านั้น ปัจจุบันนี้เพิ่นได้เปิดให้ซื้อบัตรจองตั๋วอยู่ในกลุ่มปิดแล้วเนาะ ถ้าผู้ใดคิดว่าตนเองก็เป็น FC หนักแน่นของน้องคอปเตอร์ FC ที่ฮักแพงของน้องอาอาย ก็สามารถเข้าไปสนับสนุนซัพพอร์ตได้ เพราะว่าเขาเชิญตัวน้องคอปเตอร์มา เขาบ่ได้เชิญมาล้าๆ คือเขามีค่าตอบแทนให้อยู่แล้วเนาะ ให้สมมาพาควร เพราะฉะนั้นแล้วมันเป็นก้าวแรกเนาะ ที่น้องอาอายออกจากวงนั้น แล้วมายืนอยู่อีกบนเวทีวงนี้ ถ้ากรณีว่างานนี้เฮ็ดให้เจ้าภาพเจ้าการเจ้างานโด่งดังและบ่ลุบทื่น งานต่อๆไป อาจจะมีคนเชิญแบบนี้ไปตลอด น้องก็จะกลายเป็นศิลปินเดี่ยวและถูกเชิญไปวงนั้น ถูกเชิญไปวงนี้ มันก็จะดีกว่าที่ไปประจำอยู่กับวงนั้นๆ แล้วไปรับงานทุกมื้อทุกมื้อโดยบ่มีมื้อพักมื้อผ่อน และเงินก็อาจจะได้น้อยกว่าเฮามารับงานนอกแบบนี้ด้วยซ้ำไปเนาะท่านผู้ชมเนาะ คลิปนี้บ่เว้ายาว พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี